이런 맛은 처음이야. 왕의 귀환을 알리노라. 전설의 마늘종 통닭. 어두운 골목, 유일하게 빛을 내는 곳이 있습니다. 이상하게 여기 와서 먹고 나면은 집에 가면 며칠 지나면은 아 먹고 싶다 그런 생각이 들어요. 아무래도 뭐 장작에 구워가지고 그런지 일단 담백한 맛이 일단 가장 크니까. 먹고 돌아서면 또 생각나는 그 맛에 계속해서 이곳을 찾게 된다는데요. 기대하시라 개봉박두 당느님의 등장. 침샘 자극하는 이 비주얼은 마스터의 미스코리아 진. 어우 이건 저기 안 먹어봐도 알겠다. 어우 아주 그냥 진짜 맛있겠다. 어우 드디어 마주하게 된 마늘종 통닭. 눈호강 급히 끝내고 본격 맛보기에 돌입. 이 순간 세상에서 가장 행복한 사람은 닭다리를 가진 그대. 날마다요 날마다. 맛있으니까 또 오겠죠. 마늘종이랑 같이 먹으니까 좀 이 담백한 맛이 약간 짭조름하고 매콤한 맛이랑 어울려져서 최고예요. 애들만 없으면 맥주랑. 오늘부로 통닭의 단짝은 치킨무가 아닌 마늘종. 낯설지만 절대 거부할 수 없는 맛. 여기는 밥도 들어있지 뭐 푸짐하잖아. 통닭의 마늘종 찹쌀 누룽지까지 삼박자가 제대로입니다. 이보다 알찬 구성이 어디 있으랴. 너무 맛있더라고요. 네네. 계양구에 또 이런 데가 있다는 게 너무 좋은 것 같아요.